the warmth of a healing heart and the benevolent spirit of care. Throughout the 5 millennia trajectory of Chinese civilization, the practice of Chinese medicine, CM, has been passed down and continues to thrive. 中醫藥係中華文明嘅瑰寶，積累咗幾千年嘅理論精髓同埋實踐嘅智慧。我哋一定要保護好、發掘好、發展好同埋傳承好中醫藥。推廣中醫藥嘅文化，俾市民咧大家知道喺疾病嘅預防、日常生活過程當中，其實係點樣去用得到中醫嘅智慧咧？其實香港嘅醫療系統咧本身都有中醫㗎啦，咁所以喺整體中西醫方面咧共同嘅協作咧，能夠更加進一步俾到世界上面其他嘅醫療系統作出參考咯。The practice of Chinese medicine in Hong Kong has always been anchored in the spirit of excellence and sincerity. In addition to being a silent sentry of public health, it is also an indispensable cornerstone of the city's healthcare system, as well as cultural heritage. With the opening of Hong Kong's first Chinese medicine hospital, new opportunities for local CM development are imminent. A new chapter is beginning. 我期望香港嘅中醫藥業界傳承不離古，創新不離中，喺傳承中創新，喺創新中發展。The practice of Chinese medicine in Hong Kong is influenced by the medical philosophy of the Lingnan region. Although the local public healthcare system has always been predicated on Western medicine, WM, CM culture has been a part of Hong Kongers' lives since the city's founding. Concepts such as medicine and food homology, regulation and harmonization, and health preservation are ingrained in the minds of many. Herbal tea shops as well as bone setting and private CM clinics are common features of the urban streetscape. Following Hong Kong's return to the motherland, the local CM sector has developed rapidly with the country's support. In 1999, the Chinese Medicine Ordinance was enacted, establishing a registration system for CM practitioners. The standardization of CM education also proliferated opportunities to develop CM services. However, at the time, CM services were mainly provided by community-based clinics. The development of CM was stunted by limitations. 當時中醫藥喺香港嘅狀態係咩咧？90%嘅中醫師咧，其實都係喺個社區度咧，就以一個診所嘅模式咧去營運緊中醫嘅服務，定性係基層醫療。咁所以其實香港就冇一個醫院咧係可以發展中醫嘅第二、第三層服務嘅。咁第二點咧，就算我哋本地去培訓嗰啲中醫嘅學生畢咗業啦，變成有註冊中醫師之後咧，其實後面咧係冇一個較為好嘅臨床培訓架構啊。咁第三咧，如果講到科研咧，喺診所模式咧就較難有好好嘅病人群組咧去做一啲大規模嘅臨床研究。正正因為呢幾個狀況咧，中醫醫院咧就能夠係做到一個好突破性嘅里程碑。To further propel the development of CM, the government announced in 2014 that a site in Tseung Kwan O had been reserved for the construction of Hong Kong's first Chinese medicine hospital. Then in 2018, it was announced that CM would be incorporated into the healthcare system through the introduction of government-subsidized CM services. With construction commencing in 2021, the hospital officially opened on the 11th of December 2025 and commenced services in phases. It offers pure CM, CM predominant, and integrated Chinese Western medicine, ICWM services, covering 6 specialized CM services: internal medicine, external medicine, gynecology, pediatrics, orthopedics and traumatology, and acupuncture and moxibustion. It will mainly provide outpatient and day patient services in the first year. CMHHK's overall design is based on the principle of following the ways of nature, combining core CM concepts with a modern, minimalist facade design. It emphasizes continuous evolution and human centricity. 一方面，我哋希望能夠喺個病人方面能夠做到一站式咧；第二方面，嗰個員工方面都希望話佢要嘅嘢喺附近都可以做得到。第三方面咧，我哋希望做到嘅咧就係中醫藥文化嘅傳承啦。中醫院你喺外觀睇咧，其實你唔覺得佢係一間好傳統嘅醫院嚟嘅。
你可能覺得佢本身就係一嚿博物館咯。所以我哋好希望病人又好，公眾又好，當佢去到呢個醫院唔同嘅單位嘅時候咧，其實會接觸到唔同嘅中醫藥文化，繼而體驗到中醫嘅天人合一啦、天圓地方啦，同埋我哋中國幾千年咧喺中醫藥文化嗰個推進。中醫醫院及政府中藥檢測中心正式啟航。中醫藥係香港醫療體系嘅重要組成部分。我哋同時具備同國際接軌嘅醫療體制、規管制度、標準制定同埋臨床研究等各方面嘅實力。特區政府會全力推動中醫藥高質量發展，並充分發揮香港喺一國兩制之下，背靠祖國、聯通世界嘅獨特優勢，讓香港成為中醫藥走向世界嘅橋頭堡。作為香港的首家中醫醫院，肩負着市民的殷殷期待，也凝聚了同行的矚目眼光，需要不斷探索優化適合香港自身情況的中西醫協作工作方式和中醫專病的項目服務，推動臨床科研與香港科技園、河套深港科技合作區等平台有效聯動互動，推動中醫藥科研成果轉化落地。The Chinese Medicine Hospital of Hong Kong is the flagship project and a key piece of infrastructure underpinning implementation of the Chinese Medicine Development Blueprint. It plays a vital role in passing down tradition and fostering innovation. 香港嘅中醫醫院嘅成立咧，象徵住香港嘅中醫藥服務第一次由基層醫療邁向咗第二層、第三層嘅醫療服務。除咗作為香港第一間中醫醫院創新咁提供中醫住院嘅服務之外，香港中醫醫院咧亦都係推動多項嘅醫療改革創新嘅。第一，我哋醫院係採用公私營協作嘅模式，融合咗公營醫療體系以及私營中醫藥界嘅優勢，提升營運嘅效率同埋可持續性。嗱，第二，醫院係採用純中醫、中醫為主、中西醫協作3種嘅服務模式，從而係推動中醫藥嘅現代化。雖然中醫嘅醫院喺內地都好多㗎喎，咁樣甚至喺其他地區嚇，咁但係香港呢一個第一間嘅中醫院咧，其實同其他嘅中醫院係顯著唔同嘅。我哋希望能夠做到一個好獨特嘅香港模式，就係住中醫同西醫點樣能夠互動，大家去共同診治咧。喺香港嚟講，我哋有唔同嘅中西醫嘅體制啦。咁中醫過往咧就較少用呢個多團隊模式去做，咁所以喺我哋嘅香港模式嘅中西醫協作咧，我哋會除咗中醫同西醫兩大醫學方面咧，我哋都要多團隊多功能去為病人做出一個全面嘅照顧啦。中西協作係香港中醫院嘅重點發展嘅項目之一嚟嘅。中醫院成立之前咧，其實好多時候咧，坊間都有類似嘅中西嘅合作，但係有好大嘅唔同。好多時候咧，坊間佢哋中西協作咧，係本身係一個病人層面、病人自主嘅。個病人咧，好多時候睇完中醫之後，咁啊佢睇西醫啦，
學者係話睇完西醫之後覺得睇中醫。喺香港中醫院咧，我哋係醫院層面要推動佢嘅中西協作，咁樣就唔使病人自己要揾中醫要揾西醫嘅情況。其實中醫唔知西醫俾緊啲乜嘢資料，西醫都未知中醫俾緊啲乜嘢資料。喺香港中醫院咧，我哋中西之間一齊合作咧，對臨床治療嘅效果會快啲。同時咧，我哋由安全性層面嚟講咧，我哋要會保證多啲。Integrated Chinese Western medicine services is one of the key highlights of CMHHK's offerings. Professor Zheng Jiangang strongly believes Hong Kong is the ideal place for developing ICWM services, especially with regard to conditions such as stroke-induced hemiplegia. 喝水吃饭没有咳呛吧？没有。没有。行，我来给您安排一下，好不好？好。得不得 ？OK。我是2017年到的香港，将近8年半的时间。中医可能是扎根在这个香港或大湾区这个普通百姓当中，生活细节当中，大部分都很喜欢煲汤，一年4季煲汤都是不同的，对这个家人的一些身体健康确实有很大的促进作用，就是这一点对我触动非常非常深。这些东西植根于香港社会基层的这个中医的根，这一点也是我们这个今后香港中医院开展中医专病或者专项技术工作非常良好的一个基础。好了，痛不痛啊？在香港的中西协作，主要是指很多这个中西的专业人员啊，他通过一些这个提前制定好的一些制度化的一些程序啊，一起为这个病人进行评估，还有进行会诊，然后共同制定他的治疗方案。因为这个西医的话，它会通过一些个理化检查呀、血液检测呀，一套这个具体的诊断方案。中医通过这个望闻问切四诊来辨证合参。这个以外呢，中医西医应该定期的这个监测。这个经过一段时间治疗，病人的效果到底怎么样？另外，中药和西药一些个相互合用的过程中，可能会产生一些个我们意想不到的一些个不良的后果。这些安全性的监測，我們也要實時的都要具備。關於我哋西醫睇法咧，就係進攻嗰邊嘅力度差啲啦，出發點就希望做好個手個 mobilization 做好啲。咁你手唔係特別太舉得高啦，係咪0到70度啫？中醫同西醫咧，個醫療體系入邊咧都有自己嘅特色嘅。咁西醫可能對診斷學啊，對急症處理比較精準啲嘅。但係如果中醫咧，就對嗰啲慢性管理啦，對一啲康復啊、痛症管理咧，呢啲比較好嘅。咁我哋西醫嘅角色就係會確保病人喺中醫醫院入面治療期間咧，得到適當嘅治療。例如急症嘅處理方案啦，或者感染控制方面咧，都有啲即係可以提供一啲協助啊。中醫醫院入邊做呢種嘅形式嘅服務咧，係有嘅特色嘅。一嚟就係我哋共享咗病人嘅病歷，大家可以見到知道病人嘅情況。如果中醫師認為佢需要例如西醫方面嘅專職醫療嘅服務啦，包括物理治療、職業治療啦，我哋呢邊可以即刻提供俾佢。咁成個系統咧，個病人咧得益係最好嘅。好，你試下伸直睇下，直晒下，好放鬆，唔好咁大力嚇，輕輕力跟住佢喐就可以啦。4、5、6、7、8。我呢度綜合復康中心啦，主要有2大類病人啦，其中一類就中風嘅康復啊，老人家嘅疾病；另外一類就係痛症嘅病人多啦。我哋呢個特色就係病人啦，好多時咧都會係中醫先去做到針灸啊，或者拔罐。佢做完針灸嘅時候咧，病人咧嗰啲關節啊或者個肌張力會低咗啦。當咁嘅情況之下咧，我哋再去做康復、再去做運動咧，做物理治療咧，咁就事半功倍啦。病人康復亦都會快啲嘅。譬如假設你好痛嘅話咧，我就會見到佢升得好高嘅。係啦係啦，所以我就睇到你痛唔痛啦呢度，係啦。我個膝頭哥痛咗都一段時間㗎啦，咁咧就今次咧嚟到中醫院咧去診治啦，咁我嘗試下針灸啦，舒緩咗我膝頭哥個痛症啦，跟住就轉介咗我去做一個物理治療。
呢個超聲波咧個感覺咧就可能會有少少暖，但係咧就唔會痛嘅。幫到我做一啲強化咗我啲肌肉啊，舒緩我啲關節嘅運動。對於普通市民嚟講咧，呢個係更加方便嘅一個服務嚟嘅。慢啲，唔使咁快，定到半秒到先得。係啦，冇錯。我哋同中醫嘅合作係好密切嘅，譬如佢哋想針對邊一方面嘅治療，咁我哋都可以去配合到，然之後咧一齊去計劃個病人治療嘅方案咁樣咯。Dedicated special disease programs are another distinctive feature of CMHHK's services. The hospital will focus on developing 23 special disease programs, with 12 rolling out in the first year. They cover conditions such as cancer, pain, and stroke. 我明白 ，OK。夜晚分的好不好呢？夜晚分的好。如果要降温的话，天气变化，您这疼的会厉害吗？不会。我一会儿跟姚医师我们一起商量一下，看看给您制定一个治疗方案。好啊。他治疗这个中风病啊，从上个世纪60、70年代。无论从临床疗效来看，或者说从这个基础研究来证实这个针灸的一些个作用方面，一直积累了大量的这方面的经验。这也是这个香港中医院为什么选择这个中风病作为一个专病的一个原因。针刺以后啊，必须得有一些反应，它才能有效果，这是正常的反应。我们才跟中风病的治疗，它是一项系统的工程。就是说，除了中医、西医以外，也应该加上一些个这个现代康复的一些措施。我们治疗中风病的中西医协作团队都已经达到了相当高的水平。呢度係咪壓多少少痛咁啊？唔痛係嘛？香港中医院的这个成立啊，对这个香港中西协作的发展。有一个承上启下的这么一个作用，我们必须要建立一个标准化的一个协作流程，必须要明确各个疾病不同阶段的中医西医的一些分工，开设一些个中西医结合的一些培训的课程，对这个中医师水平的这个提高会有大有裨益。常常的化疗在病人身上会有哪些副作用呢？化疗的时候可能会有骨髓抑制啊，或者是有一些脱发呀。大便就是便秘的情况也很多，胃肠道反应比较明显一些。肿瘤专病这一方面呢，我们都知道呢，在放疗、化疗、标靶治疗，虽然它是针对肿瘤，但是呢，也同时会给身体带来一些副作用，比如说化疗以后的一些消化道的反应，出现了恶心、呕吐、不能吃东西或者拉肚子。我们用中医的一些健脾祛湿和胃的，就可以减轻它这个副作用。以及比如说在化疗期间的一个骨髓抑制，并治疗期间出现了白血球、血小板见低，那用我们的中医的一个益气养血、补益脾肾的方法，就可以去预防或者是减轻这个作用，提高病人对治疗的一个接受性，从而也就提高了疗效。一个疾病的产生，它是有一个过程的，它不是说在瞬间产生这个肿瘤，而是在身体里面已经有导致肿瘤形成的一个内环境。通过我们中医的一个辩证，就可以改变体内容易产生肿瘤的内环境，那么就会降低肿瘤的复发的几率。《黄帝内经》它里面有一句话叫“不治已病治未病，不治已乱治未乱”。在中医治未病，第一个是叫未病先防，就是我们在没有发生疾病时要做好调理，不要让疾病发生。那第二个是治病防变，如果有病了要治疗呢，不要给它发生变化或者加重。第三个是撮后防扶，就是指的疾病好了以后，也要注意防止疾病的复发。好。OK。好唔好定？好好。有好多我哋嗰啲睇落去唔係好大嘅問題咧，因為成日食咗少少嘢又肚脹啊，即係成日有鼻水啊。我睇咗阿馬教授咧，咁啊真係呢啲冇晒啦。
我諗嗰個醫個方法唔同，西醫就係邊度病邊度痛就醫嗰度，咁中醫係成個系統，所以咧，我覺得無論斷症啊或者係開藥咧，咁都有好嘅效果。從現代醫學的角度來說，更重視的就是一個我們說循證醫學要有數據。以前沒有醫院，就是我們在門診，我們很難去系統的收集一些數據，去做一些臨床的研究。我們的中醫團隊、西醫團隊有很多都有一些研究的背景，在這種情況下呢，我們可以做到一些嚴謹的一些臨床研究。對於中醫未來科學化、循證醫學化這方面，我覺得都會邁前一步，也更容易為世界在醫學界接受。Manuel is from Germany. Several years ago, he developed severe tinnitus, which had been causing him great distress in daily life. Because he travels to Hong Kong frequently, a friend suggested that he try Chinese medicine. It changed his understanding of medicine forever. Hello, good morning. Good morning. Nice to see you. Nice to see you. Please take a seat. So just cross-check the identification with you. A couple of years ago, I started to have the ear problem. And of course, in Germany, of course, we're used to go to the Western doctor, like to the ear doctor. But the issue was that even though we did a lot of treatments, there was not really any improvement of my condition. At some point, we came to the point that the doctor told me, well, basically, there is not much we can do about it anymore. You kind of have to accept it the way it is. So, of course, for a patient, that is the hardest thing to take and something you cannot really accept. So then I came to Hong Kong and I asked my girlfriend to make an appointment with a Chinese doctor. And at that time, I was just blown away by the way they treated with so much commitment to their work and also with so much empathy for my problem. They told me from the beginning, you will have probably a very long journey of recovery, but there's a lot of things we can do and try to help you. So how are you feeling now? Good. Actually, it's usually not really painful. 咁經過我嘅診治之後咧，就嘗試同佢用針灸同埋中藥去治療。喺個治療過程中咧，因為我都睇到佢神經性咧，同埋我哋中醫講嘅一個膽經嘅一個問題有關嘅，所以當初咧我去治療嘅時候，都係疏泄肝膽嘅一個方法啦，去同佢治療嘅。譬如我會用針灸咧，去喺耳仔周圍嘅穴位咧，去做一啲針刺嘅治療啦，去刺激啲神經康復啦。另外咧，我有時見到佢脾胃差啲喎，可能會同佢健脾啦。喺個過程裡面咧，主要咧就係以治療個耳仔為主啦，但係都同時間調理埋個身體，就令到佢可以達到一個健康平衡嘅狀況。I got introduced to all the different treatments like with acupuncture and with cupping and with moxibustion. And journey was actually unbelievable because my health kept improving. And then later I was thinking, well, since I have this recovery, actually the Chinese medicine is something that can help me in various fields. No matter what it is, you can go and see the Chinese doctor. 呢個係中醫醫院啦，佢就吸引咗唔同嘅人士嚟就診啦，包括一啲中醫嘅愛好者，同埋一啲可能從來冇接觸過中醫嘅人士喎。其實對我哋醫師嚟講都係一個好大嘅挑戰嚟㗎，亦都係一個好有滿足感嘅一個治療旅程嚟㗎。因為咧喺個過程裡面咧，我哋會去嘗試講解多啲中醫正確嘅知識，去俾啲病人更加深入了解中醫啦。最後能夠喺中醫裏面可以獲得一個治療嘅效果，咁呢個係我哋最大嘅滿足感啦。中醫係可以幫到好多人。以往咧係一路都缺乏咗個平台去發揮嘅，咁但係呢度就有一個平台俾我哋去將中醫變得規範化啦、完善化啦、國際化啦，令到咧中醫嘅服務能夠提升啦。The clinical practice of CM advocates pattern identification and the use of condition-specific medicines. Meanwhile,
The mutual and synergistic application of clinical care and therapeutics is applied to improve the quality of CM services all round. Apart from professional treatment provided by practitioners, the use of medicines also creates synergy, thus playing an indispensable role. 中醫院嘅整個中藥房嘅服務，包括咗我哋飲片啦、顆粒濃縮中藥啦、中成藥啦，亦有我哋嘅製劑。除咗我哋日常嘅配藥啦，咁煎藥服務都係我哋重點嚟嘅。而我哋所採用嘅藥物入邊嗰個標準啦，我哋參考咗譬如國家藥典啦、香港中藥材標準，咁呢啲都係確保我哋嘅所使用嘅藥物咧都係最優質、最安全嘅一個中藥嘅。咁我哋中藥房亦都好致力去推動一個中藥臨床藥學嘅培訓啦。咁所以其實除咗我哋嘅醫同埋藥之間點樣去合作呢件事咧，我哋都鼓勵我哋畢業生投身我哋中醫院入邊咧，係喺臨床藥學咧做一個更進一步嘅發展嘅。中藥房咧，除咗喺維持翻傳統臨床藥學嘅一個基本嘅措施之外咧，都希望推動一個叫智能中藥房嘅措施。我哋每一個智能白紙櫃上面咧有個 QR code， 入邊咧記載咗咧個藥物本身嘅資料，包括咗佢嘅名字啦，包括咗佢批次啦，包括咗佢來源啦，包括咗係佢嘅供應商啦，甚至係佢嘅原產地。咁而呢個 QR code 對應嘅批次嘅時候咧，亦對應到其實我哋個電腦系統咧，知道邊一個病人、邊一批嘅病人去食咗邊一個批次嘅嗰隻嘅中藥。如果任何嘅藥物發現咗問題嘅時候咧，可以能夠方便我哋藥學嘅人員同埋我哋嘅中醫師咧，能夠追蹤到溯源係邊一個病人、邊一個批次出咗問題，然之後即時去處理嘅。將來我哋希望喺我哋嘅配藥嘅流程啦，喺我哋嘅煎藥嘅流程啦，甚至乎喺我哋嘅倉庫嘅管理上邊咧，都能夠做到一個智能化。香港中醫醫院啦，其實一直以嚟都係我哋成個香港中醫業界去追求嘅一個目標。咁我哋講緊係幾十年嘅時間啦，由我哋中藥中醫嘅業界前輩啦，一直咁樣去幫助我哋咧，去爭取有中醫醫院，到今日終於能夠落成。咁我哋香港中醫院都好鼓勵業界嘅中醫師咧加入我哋，甚至乎係我哋將來可以做一個衛星診所嘅概念，同業界做一個聯動。病人嘅互相轉介啦，人才知識啊同埋經驗嘅流轉，點樣通過去規範咗我哋成個中醫嘅流程之餘，我哋都保留到中醫嘅本身嘅特質。Wong Tak Lee has been providing services in the community for over 3 decades. He believes setting up a Chinese medicine hospital in Hong Kong is conducive to improving the public perception of CM practitioners. He hopes CMHHK will enhance exchanges and collaborations with sector members to establish overarching standards so as to drive overall advancement. 有咗中醫院之後，對香港嘅中醫師都有一個正面嘅幫助。如果中醫院有一啲臨床裏邊嘅數據化啦，有個指引，咁其實俾坊間嘅中醫去跟循咧，都係一個好事嚟嘅。因為始終中醫有咗咁多百年，喺香港嚟講都有好多不同嘅中醫，甚至乎好多由中醫學院畢業嗰啲，有自己嘅一套手法喺度。因為各門各派有好多唔同嘅中醫嘅治療方向，點樣去做一個手法啦，點樣針灸啊咁樣。咁但係如果有一個規範化喺度，個個市民都覺得會有一個統一喺度咯，唔同話好似而家咁樣，可能去到呢一度又唔係，去到嗰度又唔同咁做法嘅咁樣。咁當然我哋中醫最嬲尾都係講整體觀念、辨證論治，呢8個字做一個最後防線喺度咁解嘅啫。咁啊，等針埋藥俾你嚇。中醫醫院咧一個好重要嘅使命咧，係希望喺中藥發展過程當中起到一個轉化者嘅角色。我哋喺中醫、中西協作層面，喺臨床治療嘅方法、藥物使用嘅經驗、臨床方面嘅安全性嘅評估，都希望喺業界層面咧去做多啲功夫，去等大家知道我哋喺呢個方面有啲咩係非常之有效果嘅。喺呢個探索嘅過程當中，大家一齊更加明白、更加好嘅幫到病人嘅啫。The sustainable development of CM relies on multi-party collaboration. In view of this, it is essential to maintain close cooperation with the Chinese medicine faculties of major universities. 3測煙熏過嘅，主要係活躍化瘀功效啦，一般係打粉，可以嚟沖服啦。
配合香港中醫醫院嘅臨床嘅服務工作嘅。我哋香港中文大學作為一個教學嘅單位咧，會擔負起咧係中醫醫院內面嘅中醫學生嘅臨床嘅見習跟實習嘅代教任務嚟嘅。我哋將於咧今年第2季度啦，就選派一啲高資歷嘅註冊中醫師到中醫醫院參加佢哋恒常性嘅中醫臨床嘅服務。呢啲交流對雙方嚟講咧，其實都有好嘅好處嘅。佢哋嘅加盟咧，係對成個中醫醫院嘅嗰個發展啊，對我哋臨床工作嗰個進步啊，都有極大嘅促進嘅作用。佢哋有一個非常珍貴嘅機會啦，喺醫院嘅環境之中咧，係進行嗰個臨床嘅服務，熟悉咧管理係住院病人嘅各項咧係嗰個流程，係一個質嘅嗰個飛躍。好，咁我而家會幫你做個艾灸嘅，喺你嘅腳嘅足三里附近嘅位置。對於中醫醫院嚟講咧，有更加多嘅高質素嘅中醫師嘅加入咧，可以增加佢哋中醫人才嗰個隊伍啦，加速推進中醫專科嘅嗰個發展嘅。大學另外一項任務咧，就係喺中醫醫院裏面進行各項咧不同嘅臨床科研。我哋都知道咧，有唔少中醫或者中西醫協作方面嘅嗰個標準或者指南啊，呢啲其中唔少咧，其實都係建基於醫師嘅啲個人嘅經驗嘅。循證醫學方面嘅證據咧，好多時候咧都係好薄弱嘅。所以中醫成個發展嚟講咧，最缺嘅就係臨床證據嘅支撐跟建造呢方面。我哋希望咧係通過中醫醫院呢個平台咧，我哋喺裏面咧係進行更加多嘅高質素嘅中醫或者中西醫協作嘅臨床試驗，希望得到咧係更加多嘅循證醫學嘅證據。呢啲證據咧越嚟越多，可以推動成個中醫嘅國際化跟現代化嘅嗰個進程。As the teaching hospital of 3 local universities, CMHHK plays a key role in both education and research. With regard to education and training, it provides Chinese medicine students in Hong Kong with an excellent base for clinical education, placement, and internship. 努力重症安神的，然后全蝎这个是储备的，要西风之炭，这道正炭的。那么这个泽贝母呢，化痰止咳。我们都知道，一个行业、一个事业的发展，其实最重要的是人才。中医药呢，如果想提高它的专业化、国际化水平呢，人才培养是第一位的。香港中医医院呢，将会为我们3间大学的中医药人才的培养、培训提供一个非常好的一个平台。因为中医医院呢，将会采用专科专病的门诊治疗，同时也开设有病房，能够更好的培养我们学生辨证论治的这种临床的能力。你这个样品量有多少？现在的话是100微升，然后分量大概上7微升，就是根据它的蛋白浓度。你要跑几条带？一共有8条带。一共有8条带。OK。第二点呢，中医医院呢可以让我们的教学与时俱进，因为呢，在中医院将会有中西医的互相的协作，还有一个标准的诊疗这个系统。更重要呢，中医院还会呢开展中医药的临床科研，培养既懂中医的理论，同时又具备有现代科研的思维和科研能力的中医药的这种人才，我觉得对于推动中医药的科研和创新具有很重要的作用。第3点呢，我们的中医医院呢，它是面向未来、面向国际，所以呢，能够为我们学生呢提供一个国际化的这种学习的氛围和环境。那么第4点呢，我觉得中医医院呢，也能给我们学生毕业后提供一个持续的进修和培训、推广，或者是建立一套毕业后的
这个中医师的培训制度。Li Lai-yu is a CM undergraduate at Hong Kong Baptist University who is looking forward to becoming a member of the CM sector. She believes that for students like her, clinical experience is paramount. 中醫係一門好講求臨床經驗嘅一門醫學啦，但好多時候我哋喺書本上面所見到嘅、學到嘅，可能係一啲理論或者係自質自發等等，譬如話係補氣活血、疏肝解鬱等等。但係呢啲可能當真正見到個病人嘅時候，其實佢啲症狀都係唔典型嘅。如果呢個時候有醫師在旁，有啲主任教授在旁去教授我哋嘅時候咧，咁我哋就可以理解更加多點解要先治標後治本，或者係標本同治，又或者係點解啲方藥針灸要咁樣配伍等等。依家嘅見習啦、實習嘅裏面啦，其實都係喺一般嘅診所去到進行啦。咁可能所見到嘅都係啲全科啦，或者只係婦科啊、針灸科等等啦。即係如果牽涉人形物嗰度咧，上面虛浮嘅情況，有啲陰虛，咁同埋有血瘀咯。喺中醫院嘅入邊咧，係我哋會多咗好多唔同嘅見習同埋實習嘅機會啦，特別係一啲專病嘅學習啦，可以讓我哋更加見到中醫嘅特色治療啦，包括可能係針灸、中藥，或者係香港中醫院有嘅中藥分蒸機等等，對於我哋嚟講都有好大嘅益處啦。三金穴其實係肩胛內上角呢個位平開放開3寸，就係呢個位置度。嗰個毒咧，咁已經有血嘅啦。以前我讀書嘅時候，3年班就去見習，5年班就去實習嘅，都係需要返內地咯。咁你唔能夠經常去安排啲實習啦，牽涉好多人力物力資源嘅問題。日後如果中醫院呢個方面對於本地嘅中醫嘅學生咧，咁就會方便好多咯。能夠有更加多嘅機會可以接觸到一個中西醫協作嘅環境啦，同埋會有一啲比較有經驗同埋學驗區分嘅一啲醫師，咁佢哋帶教之下咧，都會有一定程度嘅提升咯，對於佢哋本時嘅臨床。中醫院提供個平台，可以俾中醫師接觸到更多嘅唔同嘅病種，包括一啲比較重嘅病，咁我哋都有機會去接觸到。咁呢個對一個醫師嚟講呢個成長嚟講咧係非常重要嘅，我覺得。同埋咧，因為我哋同西醫嘅團隊都會有一啲嘅合作，互相了解就知道幾時去轉介啊，或者係幾時係互相去協助啊咁樣嘅情況。大家去共同去思考呢個問題，咁互相去配合，咁可以取長補短，即係所謂優勢互補。咁樣其實我覺得係對患者係最好嘅。好，今日覺得點樣？今日隻腳咧就好好多啦，鬆好多。不過行多咗半個鐘頭，隻腳就開始腫。而家痛唔痛？而家呢個位置有少少緊。OK， 好得。因為中醫係要累積一定嘅經驗，同埋你要識總結，你先至可以成長得到。作為一個香港嘅中醫師啦，本身都係希望救濟啲病患啊，希望喺呢個平台裏面幫助推動到香港嘅中醫嘅發展，幫助到更多嘅病人咁樣。中医药呢，本身它是一门传统医学，中医传统呢有师带徒的这种制度。那在我们中医医院呢，学生他有足够的时间跟随一个导师，把整个看病从诊断到治疗，还有他的临床体会呢，能够一整套的学习下来。这个呢是一个中医的文化传承。Apart from passing down tradition, the development of Chinese medicine also hinges on innovation. Talent cultivation aside, it's also essential to enhance research capabilities. 标准品我们就进了6个，它一个风代表一个成分，可以作为一个定量的依据，在这个曲线下，我们就可以算出来它的浓度或者含量。大学3家中医学院在过去那么多年也研究做了非常多。但是从基础研究到转化研究到临床研究，这是医学研究的一般的途径。大学过去在基础研究里边，细胞、动物做了大量，最后一个环节就是要进入临床研究。那么临床研究的类型有各种各样，可能是诊断的研究，新的诊断方法，或者是治疗手段的研究，或者中药治疗不同疾病。
我觉得现在有了一个中医院，就等于是为香港的中医药研究奠定了一个我们在研究生的最后一个最佳的一个平台。香港的大学都强调研究，就是通过研究主导的大学，所以现在国家把香港也定为国际教育中心，集聚各方面的人才，包括中医药人才。所以是在人才和创科创业的这个大环境上，都是香港处于一个在香港历史上最好的。他们都和国际上形成各种广泛的网络，把全世界著名的一些中医药学者、科学家都集中到香港来交流合作，那么就推动中医药的科学化、现代化、国际化。就是我们做研究的目的都是在临床上为病人提供更好的服务。实际上，中医药2000年它不是停留在同一个水平的，从《黄帝内经》开始，2000多年前，一直到明清时期温病学说，它不停的是与时并进的，就是说它一直在做研究。那么在现在这个大环境下，社会高速发展，现代化、国际化的要求更高，就是我们现在中医药有个最大的作用，就是一个是提供对没有得到满足的医疗需求的一个提供新的诊断、治疗和治疗手段的这个来源，把中医药推向世界。To promote CM to go global, CMHHK has been actively signing collaboration agreements with CM hospitals as well as universities in the Chinese mainland and abroad. 人才是这个医院发展的根本。怎么样培养人才？可能在香港，我们目前咱们几个大学里面有一些中医学的一些专业，这些专业呢，它培养的更多的是科技人才，做科学研究很好。在临床这一块呢，可能有一些相对薄弱的地方去的，这需要我们内地的一些医院和大学来融合到一起，进行中医的人才的培养。把中医的这种师徒传承这件事儿和现代的教育能够相融合，融合以后呢，走出一条新的这样人才培养之路。The National Institute of Complementary Medicine are very strong in Chinese medicine in both research and training. We see there is a significant synergy between Western Sydney University and also Hong Kong Chinese medicine hospitals. So we plan to collaborate in many areas, including the research area, especially in both benchtop research and clinical trials, and we also agreed to collaborate in the areas of education and training. The TCM Clinic Bad Krozing is treating patients since 1991 in a Chinese medicine setting. I think the most important thing is we always need data following the Western criteria, but also respecting the holistic nature of TCM. We need to collect them, compare and analyze them, and I think the best way to do this is with one shared digital patient's health platform where we can share the data together. The Clinical Trial and Research Center will be set up at CMHHK, capable of conducting Phase 1 and 2 clinical trials. It will provide a professional platform for the scientific research development of universities and the CM sector, as well as proprietary Chinese medicines. 大部分人都認為中藥係一種經驗醫學，就唔係一種實證醫學。我哋如果要將中藥現代化，使到大家認為佢係科學嘅一種醫藥嘅方法呢，我哋一定要將中藥變咗係一種 experience and evidence-based medicine， 即係話有經驗，亦都有實證。要做到呢一方面呢，我哋做嘅新藥又好，舊嘅藥又好，都要有一種叫做臨床實驗。咁臨床實驗咧喺香港做起嚟咧係比較上困難嘅。我哋而家咧就係要揾香港唔同嘅大學去同我哋做呢一個臨床實驗啦。咁我哋喺招納嘅病人嘅方面啦、個費用嘅方面啦、個時間方面啦，
都係非常之艱巨嘅。有時我哋將呢一個臨床實驗攞咗翻去內地做，會比較快啲。咁但係嗰個報告出嚟咧，香港就唔承認。我哋只係能夠咧作為我哋自己一個資料，同埋出我哋嘅醫學報告嚟睇嘅啫。甚至香港而家大學做嗰啲咧，有大部分咧都係唔能夠咧係當為一個可以去申請新藥嘅一種報告。咁我哋希望咧，中醫醫院成立咗之後咧，我哋喺中醫醫院裏邊做嘅臨床實驗就可以咧係作為一個正式嘅醫學報告，去香港政府度申請一個中藥，甚至乎呢個報告可以通過中國政府度申請一個新藥，咁大家先至會願意投入。其二咧就係中醫醫院裏邊有咁多專門嘅人才。佢哋可能喺某啲專科自己本身已經係有一啲研究嘅成果，咁佢如果可以攞出呢啲研究嘅成果，同我哋業界一齊研究，一齊去發掘做更好嘅新藥。當我哋做咗個新藥出嚟，如果我哋攞去做臨床實驗嘅時候，佢可能會俾我哋更多意見。譬如呢個藥做咗出嚟，有冇人用㗎？你中醫師會唔會用㗎？又或者係唔好做一粒粒藥丸啊，不如做散啦咁樣。都希望佢哋可以俾啲意見俾我哋咯。咁呢個係我哋業界呢對中醫醫院嗰個最大嘅期望。CMHHK has another mission: to create health values and shape the hospital into an incubator and propagator of Chinese medicine culture. 我哋中醫院入邊都會好致力去推動唔同嘅活動啦，例如可能係工作坊啦、大型嘅論壇啊，或者甚至啲學術嘅活動啦，有啲體驗嘅活動咧，係俾到我哋嘅中小學生咧嚟到中醫院咧去感受下我哋嘅中藥嘅氛圍同埋佢嘅應用嘅情況。我哋中醫院咧，其實喺早前咧都搞咗唔同嘅參觀，同埋有一個開放日啦。我哋開放入邊咧都吸納咗好多唔同嘅市民公眾一齊嚟到，除咗參觀中醫院呢個建築、體驗我哋中醫服務之外咧，其實更重點咧，第一我哋宣揚咗中醫院嘅定位嘅信息；第二咧，亦都希望俾大家知道，原來中醫院入邊除咗我哋嘅門診服務之外，亦有我哋嘅分科門診同埋住院嘅門診服務。希望俾我哋市民知道咧，原來中醫文化可以有個更好嘅體驗喎，有唔同嘅療法啦，有唔同嘅用藥方式啦。肢體麻痹都有肢體麻痹嘅。我就覺得好多人都唔知呢個宣傳係幾緊要㗎，因為平時睇西醫睇勁都唔好，咁睇中醫又係一條新嘅途徑啦。我就不嬲都信中醫嘅，只不過我覺得係政府終於投放一個資源嚟俾翻中醫嘅醫生咯，認證好似好啲咯，會比以前。As a newly established Chinese medicine hospital, CMHHK embodies the rich and time-honored culture of Chinese medicine. On top of the tasks of perpetuating tradition and innovation, it also shoulders the expectations of society, taking traditional Chinese medicine to new heights and further afield is a Herculean undertaking. 作為第一輪嘅醫院嘅院長咧，好開心有呢個機會咧，係做呢份工作，做好香港中醫醫院，係我哋作為一個中醫藥人本身一直想做。我相信跟大家一齊努力喺帶動之下咧，一定會俾香港中醫院發展成為一個本地業界嘅旗艦。所谓的旗舰是什么呢？就是说，它应该形成一种榜样的那么作用，它应该形成一种是标杆。就是说，中医诊疗的过程当中，我们要树立这么一个榜样，作为一个非常好的一个模板，让香港的百姓、让香港的患者了解什麼是真正的中醫。第一就係香港本身係一個國際城市啦，咁所以對於國際間嘅聯繫咧都非常之成熟啦。喺醫療方面同埋喺醫療學術研究方面咧，喺世界上面都係有名嘅。
所以如果我哋推廣中醫藥科研又好，技術又好，亦都可以藉住香港獨有嘅國際化呢一個狀況上面咧，係可以俾到世界唔同嘅地區國家去參考，如何能夠將中醫藥融合佢哋本身嘅醫療系統咯。香港發揮中醫藥咧，我哋係有獨特嘅雙重優勢嘅。我哋既有祖國嘅深厚中醫藥文化嘅資源底蘊啦，亦都係有同國際接軌嘅醫療體系、科研實力同埋營商嘅環境嘅。特區政府正在整合呢啲咁優勢，轉化為我哋發展嘅動力。香港中醫醫院將會探索同埋建立中西醫協作臨床服務嘅香港模式，建立優質嘅規範，透過同內地同埋國際嘅醫療機構建立緊密嘅溝通同合作，喺國際層面推廣中醫藥嘅服務，推動培訓、臨床應用同埋中成藥開發，助力中醫藥高質量發展，致力令香港成為中醫藥走向世界嘅重要橋梁。